大家好，咁呢個 video 咧，主要就係講下關於 change of subject 嘅題目係點樣處理。咁我哋就睇下第一條啦。If y 等於以 x 加三 express x in terms of y， 即係話其實佢哋希望你咧就係執做 x 做 subject，x 等於乜乜乜乜 y 咁樣樣嘅嘢。而喺呢個嘅 equation 裏面咧，左邊只有一個 x， 而右邊咧係冇 x 嘅。咁就稱之為 x 咧，就作為 subject 啦。做法係咁嘅，首先寫翻嚟 equation 一次出嚟，然後啦，我哋就要諗啦，點樣可以去計翻 x 出嚟啦？首先就兩邊減三，就會出到 y 減三等於二乘 x。啊，二乘 x 就等於 y 減三，我哋點樣計翻 x 出嚟咧？就兩邊除二。嗱，因為二同 x 是相乘的，你要整走個二咧，就要諗翻乘嘅逆操作，相反操作，即係除啦。所以啦，就兩邊除二，得到咧 y 減三 over 二咧就係 x。基本上咁樣咧就要完成咗99%噶啦，仲爭嗰1%響邊咧，就要將嗰個嘅 subject 咧寫翻嚟左手邊。咁樣咧就叫正式做完啦。第二條。如果以 xy 加三等於六 x， 又係啦 ，express y in terms of x， 我哋嘅做法就會係咁嘅。首先將所有係有 x 而沒有 y 嘅，就留翻響右手邊；有 y 嘅就盡量維持翻響左手邊。所以啦，我哋就第一將呢個嘅加三。就嘗試咧搬去等式嘅另一邊，咁啊兩邊減三啦，二 xy 等於六 x 減三，然後咧就諗啦，我要留翻 y 喺左邊，有個二 xy 喺度喎，咁點咧？兩邊除二 x， 咁就會得到個答案咧 ，y 等於六 x 減三 over 二 x， 嗱咁樣就為之做完啦。當然有同學會問啦，我呢度個分子六 x 減三，使唔使抽個 common factor 三變咗做係二 x 減一咧？咁一般嚟講咧就唔需要嘅，因為無論你係答六 x 減三除二 x 或者係三括弧二 x 減一除二 x 咧，呢兩個答案都係可以接受嘅。OK， 好啦，跟住呢一條 ，make R the subject of the formula。首先寫條式出嚟 ，H 等於 A 加 R 乘一加 P 二次方。我哋要做嘅就係兩邊減 A 先，就會得到 H 減 A 等於 R 乘括弧一加 P 二次。雖然你見到呢一嚿一加 P 二次就好複雜咁啦，其實你唔需要太擔心嘅。你要諗咧就係黃色呢嚿嘢咧係同 R 做相乘噶嘛，所以乘嘅逆操作就係除。因此啦，下一步咧你就會寫兩邊咧除一加 P 二次方，就會得到啦。H 減 A 除一加 P 嘅二次方咧等於翻 R， 所以啦就寫翻最終答案 R 等於 H 減 A。除一加 P 二次方，嗱咁咧就叫做完噶啦。咁當然你話紅色筆嗰啲嘅步驟，需唔需要響嗰個嘅答卷度寫出嚟嘅咧？係唔需要嘅。所以啦，如果你喺考試嘅時候咧，你真正會寫出嚟俾嗰個嘅老師睇嘅咧，就係、是、以下呢啲嘅嘢。所有嗰啲紅色筆嘅步驟咧，只係提醒你每一行做緊啲乜嘢嘅運算嘅啫。咁樣做就可以噶啦。第四條 ，make x the subject of the formula，b 等於二 x 加括弧一減 x 再乘個 a。咁我哋咧就首先要做嘅就係將呢個嘅A 咧乘翻落去呢個括號裏面，要拆括號。
咁呢度咧成功拆咗括号啦。拆咗括号之后咧，我哋要将有 x 嘅就放埋一齐。所以啦，仍然会将呢个嘅 2x 同埋减 ax 咧就放响等式嘅一边。另一边要点咧？冇 x 嘅就将佢放响另一边。所以就变咗系 b 减 a 啦。因为本身呢度系加 a 嚟噶嘛，所以我哋就两边减 a 啦。咁咧呢个咧就系二项。跟住啦，你又睇翻 2x 减 ax， 我哋就可以抽 common factor x 啦 ，x 括弧二减 a， 另一边照写翻 b 减 a， 抽 common factor。最尾啦，我哋就谂下啦，黄色呢嚿嘢啦，二减 a 乘 x， 我要整走呢个二减 a 咧，就要两边除翻二减 a。x 另一边就 b 减 a over 二减 a， 咁呢个动作咧就系、是、你叫除翻嗰个 x 隔篱嘅嗰堆黄色嘅算式，最终答案 x 就等于 b 减 a over 二减 a 啦。嗱呢度有个嘅小口诀咧，就系、是、我哋俗称叫做拆二抽除。就係、是、先拆括號，然之後移項，將有關 subject 嘅 terms 放喺一邊，冇 subject 嘅 terms 就放另一邊，然後再響有 subject 嗰邊就抽佢個 common factor 出嚟，最後就將黃色呢嚿嘢咧掉去另一邊除咗佢啦。所以就係拆而抽除。呢、这、一個口訣嘅好處就係每一條關於 change of subject 嘅題目都用到。如果條題目關於 change of subject 係冇份數牽涉在內嘅話咧，你用呢個嘅次序拆而抽除就一定做到。我哋試下第五條啊，用翻拆而抽除嘅技巧去處理。首先 ，ax 等於括弧四 x 加 b 再乘 c。第一步拆括號啦，將個 c 乘入去。ax 就等於四 cx 加 bc。跟住二項啦，我哋就將有x 嘅 term 咧搬曬去一邊，今次搬左邊啦。ax 減四 cx 等於 bc， 做咗二項啦。跟住啦就抽 common factor x 啦 ，x 括弧 a 減四 c 就會等於右邊 bc。最後啦就將成個 x 隔離呢堆嘅數字 a 減四 c 一次過掉去隔離除啦，咪隔離份數先啦，照抄 a 減四 c， 咁咧就叫完成咗啦。典型拆而抽除嘅技巧，有時咧有啲題目牽涉到係份數嘅，例如第六條 ，make f the subject of the formula，c 等於五 over 九括弧 f 減三廿二。嗱，要整走嗰個份數咧，通常嗰個技巧咧就係有幾個嘅。第一，兩邊同時間都乘翻分母嗰個嘅數字，或者分母嘅 LCM 啦。今次就係九啦，因為得一個份數啫，所以就會出到下一步九乘 c 等於五乘括弧 f 減三廿二，跟住就可以用翻頭先學嘅拆而抽除嘅技巧啦。拆括號五 f 減三廿二乘五一百六十，跟住二項啦。嗱，今次咧發覺啦，因為得五 f 自己一嚿啫，所以啦，我哋直接咧就用翻簡單的方法，兩邊加160 9C 加160就等於 5F， 跟住兩邊除返5，咁就會得到呢 9C 加160除返5等於 F， 最尾 F 呢就會等於九 c 加一百六十除翻五咁样写啦，咁呢条数就做完啦。第七条 ，make m the subject of the formula，m x 等于二括弧 m 加 c，
首先整個2入去拆括號啦， mx 等於 2m 加 2c， 跟住移項啦，個 subject 係 m， 所以將有 m 嘅 terms 呢就搬曬去左邊，咁樣啦。跟住抽 common factor m 啦， m 括弧 x 減2等於 2c， 最後就兩邊同時間除x 減二，因此就得到個答案咧 ，m 等於二 c over x 減二啦。第八條 ，make c the subject of the formula 三括弧二 c 加五 d 加四等於39 d。好啦，三括弧二 c 加五 d 加四等於39 d。嗱，今次咧你可以有兩個選擇，第一傳統方法當然就是乘入去啦，將個三，但你也有另一個做法嘅，你留意一下啦，今次你見到等式嘅右手邊是三十九，三十九是三的倍數，所以你可以選擇咁樣兩邊除以三，個好處是咩呢，就會不用拆括號，變咗二 c 加五 dot 加四咧就等於十三個 dot 啦。然後我哋要 make c 做 subject， 即係話啦，全部呢啲冇 c 嗰啲 terms 咧，掉曬過去減咯。咁你嘅做法咧就係兩邊都減五 d， 然後兩邊咧再減四，所以就會得到係二 c 等於八 dot 減四。然後你又發現到一樣嘢啦，就係左邊係二 c。右邊就是八 d 減四，即係話你發覺可以啦，兩邊一起除二嘅 c 就等於八 d 除四 over 二。如果你咁寫咧，係未做完嘅今次，點解咧？因為發覺分子咧仲可以再 factorize， 抽個 common factor 四出嚟，變咗二 d 減一再除二，而你發現到啦，個四同二咧係可以約減嘅。因此最尾的答案應該就是 c 等於二括弧二 d 減一啦，咁樣咧先叫做正式做完。今次呢條題目同之前有啲唔同，因為今次個分母同分子有 common factor 可以約減，所以你要再做埋因式分解呢一步。你要係 factorize the numerator， 即係分子 to cancel。The common factor in the denominator。好，第九條，咁咧而家要 make A 做 subject，P 等於 AB 加 2BC 再加 3AC。嗱，今次就簡單啲啦，因為直接見到咧有 A 嘅喺左邊，冇 A 嘅咧就直接咧劈佢喺右邊啦，可以。咁咧就會變成係 p 減兩個 bc 等於 ab 加三 ac， 做咗移項咯喎，因為今次括號都唔使拆啦，冇括號啊嘛，所以直接用移項開始。跟住下一步就抽 common factor 啦 ，a 係 subject， 所以抽 a 啦 ，b 加三 c， 另一邊啦 p 減兩個 bc， 最尾啦就兩邊同時間除 b 加三 c， 就會得到個最終答案咧。是 p 減兩個 bc over boy 加三 c 等於 a， 我哋就將個答案咧寫翻嚟左手邊 ，a 就等於 p 減兩個 bc over b 加三 c。第十條 ，make p the subject of the formula， 五 p 減七等於三括弧。P 加 Q， 第一步先拆括號，將個三乘入去，變咗五 P 減七等於三 P 加三 Q。跟住移項啦，有 P 嘅擺左邊，冇 P 嘅擺右邊，所以啦，你要做就變咗係五 P 減三 P 等於三 Q 加七。嗱，今次就唔係抽 common factor 啦，點解啦？今次特別少少，五 P 減三 P， 直情 like terms 做加減咯。5P 減 3P 就是兩個 P，
等於3 Q 加7，所以最後就兩邊除2啦，就變成係 P 等於3 Q 加7成個除2，咁就叫做完啦。第十一條 ，make B 做 subject of the formula A 括弧 B 加7等於 A 加 B。首先咧，將個 A 食入去，七括號就變咗 A 乘 B 加7乘 A 等於 A 加 B。我要令到 B 做 subject， 咁我哋就將 A 咧擺喺一邊啦。嗱，呢度咧就大家咧可以係細心啲去諗一諗，我哋究竟咧係將嗰個嘅 B 全部擺曬喺左邊好啲啊，定係右邊好啲？嗱，開始係要做呢個思考噶啦，因為會直接影響到嗰個答案嘅。嘅結果嗰個複雜程度嘅，點解呢？嗱，例如我將佢分做兩邊，我試下將全部嘅 B 咧擺曬響左手邊，冇 B 嘅就擺曬右手邊，所以就得到 A 乘 B 減 B 等於 A 減7 A， 跟住就抽 common factor B 括弧 A 減1等於嗱 A 減7 A 咧，呢度有個隱藏嘅1嘅。所以就即係變咗做負六 A， 最尾咧就兩邊除 A 減一，成個咁樣畫線，畫條分數線出嚟。所以啦 ，boy 咧就變咗負六 A over A 減一。嗱呢一個咧其實係未化簡完嘅，因為啦你見到呢個嘅負咧，其實啦就可以將佢擺落去分母，但係你括住成個嘅分母咯，因為個負係俾曬成個分母或者成個分子嘅，所以最尾啦，你就會得到咧 B 咧等於六 A over 一減 A 啦，咁樣先叫做化得最簡。點解要化得最簡？因為呢個係最少負數、最少負值啦，即 OK。嗱，你見到呢、這個而家。熒光筆 highlight 住呢一個咧，有兩個負，一個負六 A 啦，一個 A 減一啦，所以我哋就會將藍色箭嘴指住呢個負咧擺落去分母，令到佢變咗做由負括弧 A 減一變翻做一減 A。嗱咁樣你會發覺啦，個運算咧就比較難。所以啦，另一個方法咧就係我哋唔將 B 擺曬響左手邊，唔一定咁死咕咕嘅，我哋可以將啲 B 擺右手邊，所以就變咗 B 減 AB。而另一方面啦，冇 boy 嘅就擺翻響左手邊，即係 7A 減 A， 所以就會好好辦啦。7A 減1個 A， 即係6個 A， 而右邊抽 common factor boy 咧就變咗1減 A。咁所以啦，直接兩邊除1減 A 咧，就得到我哋想要嘅答案啦。已經 6A over 1減 A 等於 boy， 寫翻嚟左邊。咁所以啦，你要去判斷幾時係將嗰個嘅 subject 擺喺左邊定擺喺右邊咧？咁越少負數越好，個原則就係越少負數越好。OK， 第十二條啦 ，make h the subject of the formula 九括弧 h 加六 k 等於七 h 加八。咁將個九乘入括號裡面啦，就變咗做係九 h 加54K 等於 7H 加8。要 make H subject 啦，我哋就將個 7H 搬去左邊， 9H 減 7H 等於8減 54K， 9H 減 7H 呢就是兩個 H， 右邊照寫啦。你發覺可以兩邊除2，全式除2， H 呢就是8減 54KK over 2，呢度咧就並不是最終答案，因為啦個分子咧仲可以因式分解，將個二啊走佢嘅，抽個二四減廿七 K over 二，咁啊呢兩個二啊咗 ，H 咧最終就係四減廿七 K 啦，咁樣咧先叫做完。第三條啦 ，make n 做 subject of the formula 二括弧三 m 加 n 等於 m 加七。首先將個二乘入去先啦，就變咗做六 m 加二 n 等於 m 加七。而
然後啦，我哋要留低 n 喺呢個嘅左手邊，所以啦，兩邊減六 m， 因此就得翻二 n 就等於七嗱。1m 減 6m 呢就即是負 5m， 咁寫落去啦，負 5m。 最終啦，兩邊除2就會得到個最終答案， n 呢等於7減 5m over 2， 咁樣就佢做完啦。好，第14條開始呢，你發現到啦，有啲嘅分數出現啦， y 等於2 over 成個 a 減 x， 你要執 x 做 subject。 嗱，呢一類題目呢，你要做的就是第一，將那個分母加括好，括實它。為什麼呢？因為它牽涉多過一個 term。 如果分子或者分母多過一個 term， 記得要加括好整個括實佢。好啦，跟住下一步我哋點樣做呢？你就要係將呢個嘅 a 減 s 掉去隔離，變做乘嘅。其實即係咩啊？括住左右兩邊乘 a 減 x。所以啦，左邊咧就會得到係 a 減 x 乘 y， 右邊咧就得翻個二。呢個時候咧，你先將呢個嘅 y 咧就乘入去拆括好啦。就會得到係 ay 減 xy 等於二，然後啦，你就要 make x 做 subject。咁個問題嚟啦，呢度本身有個負 xy， 咁所以咧，你今次咧就要係兩邊加 xy， 令到佢咧嗰個嘅 x 嗰個 coefficient 咧變翻做有加好先。所以二加 xy 咧就等於 ay 啦，然後先再兩邊減二。ay 減2咧就等於 xy， 最尾啦就兩邊除 y 咧就得到你想要嘅答案啦。ay 減2 over y 就等於 x， 咁寫翻嚟左邊，咁樣咧先叫做完。第15條 ，make a the subject of the formula 5加 b over 1減 a。等於 3b。 嗱，呢度第一件事咧，你要自己加括好括實個分母同埋分子先。然後你要考慮嘅就係兩邊咧都乘翻一減 a。嗱，當你乘一減 a 嘅時候咧，你覺得要括住曬成個左手邊同成個右手邊。就算佢得一個 term 3b 到啦，你都要括實佢。所以就變咗做五加 b 等於 3b 乘一減 a。跟住呢個時候咧，你又將呢個嘅 3b 咧拆括好啦，五加 b 等於 3b 減 3ab。 嗱，你要咩 a 做 subject 咧，咁就兩邊都加3個 ab 啦，因此就會變成係五加 b 加3個 ab 咧等於 3b， 剩翻冇A 嗰啲咧，我哋就減走佢啦，所以就負五減 B， 叫負五減 B， 所以就左邊得翻三 AB 等於啊三 B 減 B， 即係三 B 減一 B 啦，即係兩個 B， 二 B 減五。最後啦，我哋就兩邊咧都同時間除三 B， 就會得到最終答案咧 A 等於二 B 減五 over 三 B 啦。第16條 ，make a the subject of the formula 3a 加 b over 8等於 b 減1。又係啦，見到分子多過一個 term， 括實佢。跟住啦，你要兩邊咧乘8整走個分數，所以啦，左邊括實，右邊括實，一齊乘8，咁樣寫就會變咗做係 3a 加 b 等於8括弧 b 減1。左邊 3a 加 b 個括號咧，咁可以唔寫噶啦，因為個分母消失咗啦，已經 OK。所以你直接咁樣拆咗佢係 OK 嘅。
右邊啊，個八月成入去括號裡面咯喎，就變咗做三 A 加 B 等於八 B 減八。你要 make A 做 subject 咁啊啱啦。而家左邊有三 A 啦已經，所以啦兩邊咧減 B。三 A 等於七 B 減八，兩邊再除以三，一條長份數線，左右兩邊同時除以三，所以 A 咧就等於七 B 減八 over 三啊。第十七條 ，make K 做 subject of the formula。嗱呢個咧就算係難度高嘅，我哋要處理嘅就係左邊呢一嚿兩個份數相減嘅物體。我哋做嘅就係要通分母，將佢變成一個份數。好啦，通分母係點樣做嘅呢？一係長份數線先啦，本身佢中間係減，就加翻個減喺上面。做法啦，分母呢兩個 h 同 k 乘埋。到分子點樣處理呢？打對角咁樣，三同 k 乘埋，然後呢度打對角 h 同一乘埋。咁就出到等於二啦。下一步啦，你就要做嘅咧就係兩邊都同時間乘 HK， 整到個分母佢。所以左邊就會得翻三 K 減 H 等於二 HK。你要 make K 做 subject， 所以啦就將嗰個嘅二 HK 咧搬去左手邊，變咗減二 HK。三 K 減二 HK 等於正 H。然後抽 common factor k 三減二 h o 等於呢個 h 啦。最後答案咧就將個三減二 h 掉去隔離除啦。k 等於 h over 三減二 h， 咁樣呢條咧就叫做完啦。第十八條 make n 做 subject 咧，三 n 減五 m 等於二 over 二等於四，又係啦，括實左右兩邊。左右同時乘二，就會得到咧三 n 減五 m 等於八。你要 make n 做 subject 咧，所以兩邊咧都加五 n。三 n 等於八加五 m， 然後兩邊除以三，所以就會得到咧 n 咧等於八加五 m over 三啦。第十九條 ，make B the subject of the formula 四 A 加五 boy 減七 over boy 等於八，又係啦，括實左右兩邊，同時乘翻個分母 B， 咁就得到咧四 A 加五 B 減七等於八 B 啦。然後啦，有 B 嘅就擺左邊定右邊好咧咁樣樣。今次咧你見到啦，因為咧你見到左邊係五 B， 右邊係八 B。咁啊，擺喺右邊就著數啲啦，因為啦八大過五啊嘛，所以啦掉咗過嚟減之後咧，就 keep 翻正三，四 A 減七等於三 B， 跟住兩邊除以三，所以四 A 減七 over 三咧等於 B， 最尾咧 B 咧就等於四 A 減七 over 三，咁樣咧就叫做完啦。不過第二十條啦 ，make x the subject of the formula。嗱呢度咧，你見到咧，佢嗰個嘅 equation 係 a 等於 b 加 c over x。你見到啦，呢、這個 c over x 咧，隔離有個加 b 撚住嘅，唔緊要嘅，你一樣咁做嘅啫，就係括實左右兩邊，然之後同時都係乘 x。左邊咧就 x 乘 a 好易啊，右邊小心啲啦。呢、這個紅色嘅 x 咧要乘俾 boy 同埋乘俾 c over x 嘅。所以第一嚿你會出到 B 乘 X， 留心啦嚇，因為紅色個 X 咧要乘埋俾個 B 嘅，後面呢個 C over X 再乘 X， 即係得翻個 C 啦，咁樣先係正確嘅第一步。然後啦，將嗰個 BX 掉過去隔離減啦 ，XA 減 BX 等於正 C， 抽 common factor X， 所以啦，兩邊除 A 減 B。就會得到最終答案咧 ，x 等於 c over a 減 b 啦。有一條
make y 做 subject of the formula k 等于 3x 减 y over y， 又系啦，左右两边都括实佢，同时间乘个 y， 就会得到左边 yk， 右边啦 3x 减 y。我哋又将啲 y 咧摆晒响左手边，所以啦两边加 y 咧就会得到系 yk 加 y 等于 3x。然后抽 common factor 咯，记住 yk 加 y 咧呢度有个隐藏嘅一嘅，所以抽完个 y 就变咗 y 括弧 k 加一等于 3x。然后两边咧都除翻 k 加一，因此最终答案 y 咧就等于 3x over k 加一啦。第22條 make B 做 subject of the formula A 加4 over 3等於 B 加1 over 2。 嗱，見到分子多過一個 term 嘅，括實佢先。嗱，呢度咧想講一個招數咧，就叫交叉相乘。交叉相乘幾時用呢？就係左右兩邊都只有一個分數嘅時候，你先用得，其他情況唔用得。點樣用嘅呢？留意啦。分子唔喐，分母打對角成，就會係變成二括弧 a 加四等於三括弧 b 加一。當然嚴格嚟講咧，個二同三都要括實佢嘅，係成個分母乘對面嘅分子。但係今次得二同三單一個 number 咧，所以我哋就唔加括號啦嚇。跟住拆括號啦，二 a 加八等於三 b 加三。嗱，記得後面嗰個數字咧都要。有個二同埋三乘入去嘅，二乘 A 跟住二乘四，呢度三乘 B 同埋三乘一啊。側 B 做 subject， 所以啦兩邊減三，二 A 加五咧就等於三 B 啦。跟住兩邊咧再除以三，就會得到 B 響右邊，二 A 加五 over 三響左邊。咁最尾咧就搬翻 B 嚟到另一邊啦。咁樣就叫做完啦。記住呢一招交叉相乘嘅用嘅條件同埋做法。第23條啦 ，make k 做 subject of the formula m k 減 t over k 加 t 等於四。第一件事，分子分母多過一個 term 括實佢先。然後啦，要做嘅就係左右兩邊都括實佢，同時乘 k 加 t。所以左邊就得翻個分子 mk 減 t， 右邊就係四乘 k 加 t。咁你就將個四咧乘入去拆括好咯，仲記得拆而抽除啊嘛，拆括好，跟住移項，有 k 嘅擺左邊，冇 k 嘅擺右邊，跟住就抽 common factor k， 右邊。化簡 5t， 然後整個 m 減4掉過去除啦，咁咧就叫完成咗呢條啦。嗱呢度咧將個分數整消失之後咧，仍然維持翻呢個嘅拆括號啦、移項啦、抽 common factor 啦，同埋除翻嗰個 k 隔離攬住嘅嗰個 product， 拆而抽除呢個技術咧，其實我哋一路都運用緊嘅，所以呢度咧。就再強調翻啦。第24條 ，make A the subject of the formula 四減三 A over B 等於五。咁你就加括號，左右兩邊都加括號，同時乘以 B， 就變咗係四減三 A 等於五乘 B 啦。嗱，今次你見到咧 ，A 隔離個 coefficient 係負數啊，所以啦，我哋就可以有兩個做法。第一個做法啦，就係兩邊加三 A。令到佢變翻正數先，跟住咧就兩邊咧可以係減五 b， 四減五 b 等於三 a， 然後啦兩邊咧都再除翻呢個嘅三，因此就會得到咧 a 咧響右邊，左邊係四減五 boy over 三，寫翻。A 在呢個嘅左邊咧，就會係 A 等於四減五 boy over 三，照抄得噶啦。呢個第一個做法。另一個做法咧，就係攞住我由四減三 A 等於五 B 呢一步開始去考慮。就係如果你堅持將嗰個嘅
A 留在左邊，你就有兩邊減四。所以剩下的是什麼呢？小心了，是整個負 3A 仍然留在左邊，那個負仍然是黏著 3A 的 5B 減4。那這樣你發覺已經麻煩了很多了，因為 A 旁邊的個 coefficient 是負 3， 你兩邊除負 3 就變成 A 等於 5B 減4除負 3， 你就要將現在我藍色畫著這個負搬上份紙，那那個運算就會麻煩很多。搬上份子之後呢，你要括住整個 5B 減4，因為呢藍色這個的負數呢是影響整個份子的嘛，所以最終答案呢 A 呢就會是變成做負 5B 加4 over 3。 這兩個答案是一樣，4減 5B 除3同埋負 5B 加4除以3，這兩個答案一樣。那視乎你喜歡用哪一個方法了，一般來說呢第一個方法呢就可取一點，第二個方法的難度是在於你要維持這個負 3A 在這裡，這個負很多同學都漏了的。第25條 Make P 做 subject of the formula， 那做法就是這樣的，1減 P over 1加 P 等於 Q over 1加 Q。 這裡首先括實分子分母先，因為多過一個 term 就括實它，然後它符合左右兩邊只有一個分數的原則，我們就可以用交叉相乘。交叉相乘就是分子不動，分母打對角成，所以就會變成是括弧1減 P 括弧1加 Q 等於 Q 括弧1加 P。 這裡左邊拆括都小心一點，1乘1是1，1乘正 Q 正 Q， 跟著負 P 乘1負 P， 負 P 乘正 Q 負 PQ， 跟著等於另一邊 Q 乘1 Q， Q 乘 P 正 PQ。 我們要執 P 做 subject， 即是說所有有 P 的我們都盡量放在左邊，但你發覺如果放在左邊就變成負 P 減 PQ 再減 PQ， 很多負數，所以今次我們用另一個策略將全部 P 放在右邊，就變成就是 PQ，紅色筆間字是有 P 的嘛，搬了去隔離就變成是加 P 和再加 PQ 了， OK。 另外本身1加 Q 這裡本身是左邊的了，我們就將現在我綠色筆間字這個 Q 搬回去減表減 Q， 因此就會得出左邊就會得回個1字，右邊就可以是 P 括弧 Q 加有個隱藏的1在這裡，1加 Q。好啦，裡面有得化簡的，今次你見到 Q 加 Q 兩個 Q， 所以就1等於 P 括弧2 Q 加1，所以兩邊都除回2 Q 加1呢，就得到最終答案1 over 2 Q 加1呢就是 P 呢就會是1 over 2 Q 加1，這樣就叫正式做完了。第26條 Make Y 做 subject of the formula， Y 減 A over X 減 B 等於 M， 又是分母括住個 X 減 B 先，跟住我們括住左右兩邊同時間乘返個分母 X 減 B， 因此就會令到左邊得返 Y 減 A， 右邊就變成是 M 括弧 X 減 B 了。跟住拆括好了， Y 減 A 等於 MX 減 MB，然後兩邊加 A， 那就做完了， Y 等於 MX 減 MB 加 A。 第27條 Make S 做 subject of the formula， 1加 S 等於 T over 1減 T。 這裡呢首先就括實個分母先，留心了，現在你要是兩邊同時間都乘過1減 T， 所以你要括住1減 T 這樣1減 T， 因此下一步了左邊小心一點寫了，是括弧1減 T 乘括弧1加 S， 紅色的括弧你要寫回，右邊分母分子的1減 T 都約了得回 T 了，跟着就拆括好了，約1加 S 減 T 減 TS 等於 T， 跟着我們就是將有 S 的留低在左邊，沒有 S 的就搬去另一邊，所以就會 S 減 TS 等於 T減1加 T，
嗱，就係將本身紅色呢啲嘅正一同埋負 T 咧搬咗隔離，變咗負一加 T 啦。抽 common factor S 一減 T 就等於二 T 減一，然後兩邊咧都除成個一減 T， 咁就得到最終答案啦。S 咧等於二 T 減一 over 一減 T 啦。咁成條數咧就做完啦。